ประมาณนี้ ประมาณแถวขุนตาลมาเถิงตั๋วเมืองลำปาง จะออกไปตางแป้ สุดไปตางเมืองน่านเนาะ สุดไปตางเมืองน่าน ก็แจ้งหื้อศรัทธาญาติโยมตังหลายได้ฮับทราบ ปี้น้องตางเมืองแป้เมืองน่านเนาะ ถ้าอยู่ใก้อยู่บ่ปอไก๋ ครูบาอาจ๋ารย์ในเครือข่ายอยู่แถวจังหวัดแป้จังหวัดน่าน หรือว่าอยู่จังหวัดอื่นก็ได้ แต่สามารถเดินตางไปได้ นึกเถิงอุปการะคุณของโยมป้อผ่อง เกียงธรรมา ท่านผู้ใหญ่รุด เกียงธรรมา ก็ไปร่วมกั๋นแสดงความไว้อาลัยต่อก๋านเสียชีวิตจากไปของโยมป้อ ไปร่วมเป๋นก๋ำลังจิตก๋ำลังใจ๋หื้อกับลูกหลาน แล้วก็ร่วมไว้อาลัยแด่ผู้วายชนม์ ในวันตี้ 12 นี้ เหลือเวลาแหมเกิ่งวัน อี่ป้ออี่แม่ ก็จะมีก๋านฌาปนกิจ จากนั้นสรีระร่างก๋ายเป๋นรูปเป๋นนามก็จะหายไป ธาตุขันธ์ของอี่ป้อก็จะถูกเปลวเพลิงส่งกลับไปเนาะ สู่ธาตุดิน ธาตุน้ำ ธาตุลม ธาตุไฟ อากาศธาตุต่อไป เหลือแต่คุณงามความดีตี้โยมป้อสร้างไว้ ส่วนอีกงานศพนึ่ง วันนี้ครูบาอาจ๋ารย์กลับจากเมืองน่านก็จะปิ๊กมาแวะ ศรัทธาตั้งใจ๋นะ ครูบาอาจ๋ารย์ก็ตั้งใจ๋กั๋นว่า เสร็จจากตางปู๊นก็จะพั่งเดินทางมา เวลามันเหลือน้อย เวลามันเหลือสั้นแล้ว วันนี้วันตี้ 12 เป๋นวันตี้ 13 วันพูกก็จะเป๋นวันดา แล้วก็วันฮือก็วันตี้ 14 ทำก๋านฌาปนกิจแล้ว ศรัทธา วันนี้ครูบาอาจ๋ารย์ในเครือข่ายก็จะเดินตางมา ฉะนั้นท่านอาจ๋ารย์ในฐานะท่านอาจ๋ารย์พระครูอภิวัฒนวิกรม ในฐานะผู้อำนวยการสถานีวิทยุในเครือข่ายคลื่นสีขาวเนาะ ผู้อำนวยการเครือข่ายคลื่นสีขาวก็ได้แจ้งผ่านมาตางกลุ่มไลน์ ผ่านไปตางเฟซบุ๊กส่วนตั๋วของต้านเนาะ แจ้งมาว่าเนื่องด้วยแม่คำปัน สิทธิวงศ์ อายุ 83 ปี๋ โยมมารดาของท่านพระครูสมุห์วิสุวัฒน์ วรกิจโจ ผู้อำนวยการสถานีวิทยุวัดฝายหิน FM 104.50 เมกะเฮิรตซ์ เถิงแก่กรรมโดยโรคชรา อายุวัย 83 ปี๋ ตั้งศพบำเพ็ญกุศล ณ บ้านปงใต้ หมู่ตี้ 7 ตำบลปงยางคก อำเภอห้างฉัตร จังหวัดลำปาง โดยมีก๋ำหนดก๋านฌาปนกิจศพวันเสาร์ตี้ 14 เดือนพฤษภาคม 2565 เวลา 12 นาฬิกา ตั้งศพบำเพ็ญกุศล ในงานนี้ก็มีท่านพระครูสมุห์วิสุวัฒน์ วรกิจโจ ในฐานะเป๋นลูกตุ๊ของโยมแม่ ในฐานะของเป๋นของครูบาอาจ๋ารย์ เป๋นลูกเป๋นเต้าเนาะ เป๋นคนในครอบครัว เป๋นผู้ตี้ เวลา 12 นาฬิกา เป๋นเจ้าภาพเจ้าศรัทธาเก๊า แตนปี้แตนน้องทั้งหมดเนาะ พร้อมลูกๆ หลานๆ ของแม่อุ๊ยคำปัน สิทธิวงศ์ ก็ขอเรียนเชิญเจริญพรเนาะ กับครูบาอาจ๋ารย์ ตลอดเถิงศรัทธาญาติโยมตังหลายตี้อยู่บ่ไก๋ อยู่ในพื้นตี้จังหวัดลำปาง ตี้ฟังรายก๋านจากสถานีวิทยุในเครือข่ายคลื่นสีขาว ก็มาร่วมกั๋นเนาะ ทางครูบาอาจ๋ารย์พระนักจัดรายก๋านคลื่นสีขาว จะเดินทางมาร่วมไว้อาลัยในวันตี้ 12 เดือนพฤษภา 2565 เวลา 16.00 น. 16 นาฬิกาเป๋นต้นไปประมาณนั้น ศรัทธา ก็คาดว่าท่านอาจ๋ารย์ครูบาอาจ๋ารย์ตี้เดินทางไปเมืองน่านก็จะกลับมาเถิงประมาณเวลานั้น เพราะช่วงเจ๊าเปิ้นไปตี้น่านเนาะ งานศพตี้อำเภอเวียงสา ป้อของ ผอ. สถานีสีคำเรดิโอ ท่านผู้ใหญ่รุด บรรณาเหลืองนอก อำเภอเวียงสา จังหวัดน่าน จึงประกาศแจ้งมาหื้อศรัทธาญาติโยมตังหลายได้ฮับทราบ อาตมาภาพในฐานะตั๋วแทนของเครือข่ายคลื่นสีขาว จังหวัดลำปางเนาะ ตะวานี้อาตมาภาพและท่านพระอาจ๋ารย์สาธิต ธีรปัญโญ สถาบันธรรมาภิวัฒน์ ได้เดินตางไปร่วมไว้อาลัยไปดู หื้อก๋ำลังใจ๋ของต้าน หื้อก๋ำลังใจ๋แก่ต้านพระครูสมุห์วิสุวัฒน์ วรกิจโจ ในฐานะตี้ต้านอาจ๋ารย์สาธิตก็ดี ต้านพระครูก็ดี ได้ทำงานเผยแผ่ตวยกั๋นมาตั้งแต่เป๋นพระนักศึกษาแล้ว ศรัทธา พระนักศึกษา คือสมัยก่อนนั้นต้านอาจ๋ารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ เปิ้นก็เฮียนตี้มหาจุฬาลงกรณราชวิทยาลัย วิทยาลัยสงฆ์นครเจียงใหม่เนาะ นครเจียงใหม่ ท่านอาจารย์สาธิต ท่านพระครูอภิวัฒนวิกรม ก็ได้เฮียนอยู่สถาบันเดียวกั๋น ได้คบปะกั๋น ได้ทำเรื่องก๋านเผยแผ่ตวยกั๋นมา โอ้ เป๋น 20-30 ปี๋แล้วศรัทธา อาตมามีโอกาสไปร่วมวงสนทนา เปิ้นอู้เถิงเรื่องเก่าเรื่องหลัง โอ้ ก็เป๋นดี น่าอนุโมทนาศรัทธาญาติโยม บ่าก่อนในก๋านเผยแผ่พระธรรมคำสั่งสอน ในก๋านจัดรายก๋านนั้น บ่ง่ายอย่างบ่าเดี่ยวเน่อ บ่ใจ้ง่ายอย่างบ่าเดี่ยวนี้นา บ่าเดี่ยวนี้มีวิทยุชุมชน วิทยุชุมชนอย่างตี้เฮาจัดกั๋นเนี่ย ถือว่าเป๋นวิทยุในเครือข่ายวิทยุชุมชน มีคลื่นความถี่ ต๋อนนี้คือก๋านทดลองออกอากาศนะ ตี้เปิ้นประกาศใบอนุญาตมาเนี่ย ใบอนุญาตตี้ประกอบก๋านตลอดไปนั้นยังบ่มีเตื้อ อันนี้เป๋นใบอนุญาตตี้ทดลองประกอบก๋าน เปิ้นเรียกว่าวิทยุชุมชน ในช่วง 4-5 ปี๋ตี้ผ่านมาเนี่ย 10 ปี๋ตี้ผ่านมาเนี่ย ในคลื่นเครือข่ายนี้ก็เจริญ แต่ว่าในยุคสมัยก่อนนั้นบ่มีศรัทธา มีแต่คลื่นของอันตางราชก๋านเปิ้น อย่างลำปางก็ 1 ปน กา อสมท กา อะหยังกาเอี้ย สมัยก่อนจะมีประมาณนี้ ส่วนใหญ่ก็เป๋นรายก๋านเพลง รายก๋านอะหยังต่างๆ แล้วก็รายก๋านธรรมะก็มีสลับกั๋นไปต๋อนเจ๊า ต๋อนก๋างค่ำก๋างคืน แต่ในสมัยก่อนนั้น จะมาจัดสดอย่างอี้นี่บ่ได้ศรัทธา จะต้องมีก๋านกลั่นกรอง มีก๋านอันนี้ก่อนส่ง ใจ๊วิธี อาจ๋ารย์บอกว่า โอ้ บ่าก่อนนี้ใจ๊แบบเริ่มแรกก็คือส่งเทปศรัทธา อัดเทป สมมุติว่าจะออกอากาศสัก 30 นาทีเนี่ย ก็อัดเทปไป อัดเทปไปตั้งแต่เริ่มนะโมไปจ๋นเถิงจบนี้ 25 นาทีต้องหื้อเป๊ะว่าอั้น เพราะว่าตางสถานีเปิ้นบ่มีอะหยังมาตัดต่อแหมแล้วศรัทธา ต้องเป๊ะ ต้องอู้ บ่ต้องหื้อมีปัญหากับตางก๋าน ถ้าอู้มีปัญหาเปิ้นก็ตัดออกไปเหีย บ่ได้ออก ต้องอู้บ่หื้อมีปัญหา อู้ต้องชัดเจนว่าอั้น แล้วก็เวลาต้องได้เป๊ะเลย ถ้าบ่เป๊ะนี่ เวลาสปอตโฆษณาตางสถานีอะหยังต่างๆ ของเปิ้นเข้ามาแหม มันก็จะทำหื้อเทปหรือว่าตี้เฮาส่งไปหื้อเปิ้นบ่ได้เวลาอี้นะ โอ้ ได้ฟังเปิ้นอู้ก็เป๋นต๋าดีตุ๊กยากตวย เอาเทปไปส่งไปฮับ แล้วเอาเทปไปส่งเปิ้นไปฮับเทปเก่ากลับคืนมา เอามาลบแล้วมาอัดใหม่ว่าอั้นศรัทธา บางครั้งลบไปลบมาเสียงมันแทรกมันซ้อนกั๋นอยู่ในหั้น ก็ซื้อเทปมาใหม่แหม สมัยอัดเทป อัดเทปแล้วไปส่งสถานี เปิ้นก็เยียะกั๋น อ๋อ สมัย ตั้งแต่สมัยเมื่อนานมาแล้ว เราไปขอติดต่อสถานีต่างๆ แล้วคนตี้จะออกอากาศ หรือว่าอัดเทปไปออกอากาศตางสถานีวิทยุคลื่นหลักของตางกรมประชาสัมพันธ์นั้น อาจจะต้องผ่านก๋านเป๋นผู้ประกาศข่าว หรือว่าผ่านก๋านอบรมในก๋านจัดรายก๋านอะหยังต่างๆ มีใบประกอบก๋าน มีใบประกาศนียบัตรตี้ผ่านก๋านอบรมจากตางกรมประชาสัมพันธ์ ก๋านใจ๊ภาษา ก๋านใจ๊อักขระอย่างต้องถูกต้อง แล้วก็ต้องบ่พาดพิงก๋านเมืองว่า อันนี้ถึงจะสามารถส่งเทป แล้วก็แต่ละรายก๋านก็อย่างว่านะ ครูบาอาจ๋ารย์ตี้เปิ้นเก่งเปิ้นดัง เปิ้นก็จะมีโอกาสได้รายก๋านนักกว่าพระหนุ่มพระน้อย หมู่ครูบาอาจ๋ารย์ก็เลยแสวงหาจ้วยกั๋นเยียะสะปะศรัทธา ต่อมาเปิ้นเป๋นระบบซีดีอี้นะ เป๋นระบบซีดีก็เหมือนกั๋นนั่นแหละ ระบบซีดีก็อัดส่งไป อัดส่งไป เอาซีดีแผ่นนี้ไปส่ง เถิงเวลามาก็ไปฮับกลับมา เอามาลบแล้วก็อัดไปแหม เอาไปส่ง สมัยก่อน โอ้ ศรัทธาลำบากนะ ต่อมาครูบาอาจ๋ารย์เปิ้นก็เติบโตกั๋นมา แยกย้ายกั๋นไปทำก๋านทำงาน ไปเป๋นเจ้าหัววัดตี้หั้นตี้นี่ ก็ยังผูกพันกั๋นโดยเรื่องของก๋านเผยแผ่เนี่ย ต่อมาก็มีสถานีวิทยุชุมชนอย่างตี้อาตมาว่าเนี่ย ยุคเริ่มแรกก็บ่ใจ้ง่ายอย่างอี้ ศรัทธาญาติโยมตังหลาย มันบ่มีโทรศัพท์มือถือ มันบ่ได้มีอินเทอร์เน็ตแบบบ่าเดี่ยวนี้ มันเป๋นใจ๊โทรศัพท์บ้าน โทรศัพท์อะหยังเนี่ยกะ ในสมัยก่อน แล้วก็ใจ๊วอของตางตำรวจทหารอะหยัง ตี้เปิ้น สมัยก่อนนี่นะ บ่มีโทรศัพท์มือถืออย่างของเฮานี้ ท่านพระครูกับท่านอาจ๋ารย์สาธิตเปิ้นก็อู้ฟังว่า โอ้ เริ่มแรกมาตี้เจียงใหม่เนี่ย พอมีสถานีวิทยุชุมชนก็จ้วยกั๋นเยียะ จ้วยกั๋นสร้าง จ้วยกั๋นทำ ไปจัดรายก๋านตวยกั๋น รูปนั้นรูปนี้นะ แต่ตี้ หลักๆ ตี้อาตมายังหันว่ายังดำเนินก๋าน ยังทำงานด้านนี้อยู่นี่ก็มีท่านพระครูสมุห์ วิศวัตร วรกิจโจ อันนี้อดีตเดิมเริ่มมานี่ก็เปิ้นก็อยากจะเป๋นนักจัดรายก๋านเหมือนกั๋น แต่พอไปจัดรายก๋านแล้ว ได้ข่าวว่าครูบาอาจ๋ารย์ตี้จัดรายก๋านร่วมกั๋นเนี่ย อาจ๋ารย์พระครูสมุห์นี่พอจัดรายก๋านร่วมกับท่านเจ้าคุณครูบาอาจ๋ารย์เรียบร้อยแล้ว จัดรายก๋านสามคนว่าอั้น ธรรมะกับก๋านเกษตรอีกอะหยังฮู้ อาตมาฟังแต่ว่านะ แล้วเปิ้นก็ถามอันอาจ๋ารย์ ครูบาอาจ๋ารย์ตี้จัดรายก๋านอยู่ตวยกั๋นเนี่ย เป๋นเวทีเสวนากั๋นสามคนนี่เนาะ อู้กั๋นสามคน โยนกำถามหื้อกั๋น แล้วก็อู้กั๋นในเรื่องของธรรมะกับก๋านทำงานด้านก๋านเกษตรอย่างอี้เป๋นต้น พอจบรายก๋านแล้วท่านพระครูก็ถามหลวงป้อว่า ท่านอาจ๋ารย์ครับ เสียงผมเป๋นจาใดพ่องครับ หลวงป้อก็เป๋นคนซื่อเนาะ เสียงของท่านนี่เหมาะกับก๋านทำวัตรสวดมนต์เย็นปู้นนะ อี้นะ บ่เหมาะกับก๋านมาจัดรายก๋านแบบนี้ เสียงมันน้อย เสียงมันเบาไป จาใดบ่ฮู้เนาะ เพราะท่านอาจ๋ารย์เปิ้นเป๋นคนสุภาพอ่อนโยนอะ ศรัทธา เป๋นคนประมาณว่าขี้อายเหียน้อยน่ะ เวลาเปิ้นอู้หยังเสียงอาจจะเบาไป หรือว่าเสียงมันจะแหลมจะหยังไป หยังประมาณนี้เนาะ แต่สมัยก่อนนี้เปิ้นนับไปสะปะนะ ฟังแผวว่าต้องเสียงทุ้มกังวานอะหยังปู้นนะ ศรัทธาญาติโยม ท่านอาจ๋ารย์ก็ว่า โอ้ พอได้ยินอันครูบาอาจ๋ารย์เปิ้นอันคอมเมนต์มาอย่างอั้น หรือว่าเปิ้นบอกว่า เหมือนกับว่าเสียงของเฮานี่บ่สามารถจะจัดรายก๋านแบบนั้นได้ เปิ้นก็เลยมากึ๊ดว่า โอ้ ถ้าเสียงเปิ้นมันบ่ดีนี่ เปิ้นควรจะทำงานตี้เหมาะสมกับเปิ้นดีกว่า เปิ้นเลยเลือกตี้จะอยู่เบื้องหลัง ศรัทธา เลือกอยู่เบื้องหลังในก๋านทำงานตรงนี้ ตั้งแต่หั้นมาเปิ้นก็บ่ได้จัดรายก๋านวิทยุแหมเลยนะ เปิ้นก็บ่ได้ออกอากาศในฐานะนักจัดรายก๋านอีกเลย ก็ทำหน้าตี้ในก๋านค้นคว้าหาเทคโนโลยีต่างๆ มาดำเนินก๋านเรื่องก๋านจัดรายก๋านวิทยุ ก็จ๋นต่อมาได้ตั้งสถานีวิทยุตี้วัดฝายหิน ศรัทธาญาติโยม มีสถานีวิทยุตี้วัดฝายหิน เปิ้นก็มาควบคุมดำเนินก๋านดูแล ปัจจุบันนี้เทคโนโลยีสมัยก่อนนั้นบ่มีแล้ว มีเทคโนโลยีสมัยใหม่ โอ้ โดยความตี้เปิ้นก็บ่ได้เฮียนเรื่องคอมพิวเตอร์ บ่ได้เฮียนเรื่องก๋านสื่อสารมวลชนหยังมา ก็เลยต้องมาศึกษาเฮียนฮู้โดยตั๋วเอง ไปนัก ศรัทธา เฮียนฮู้โดยตั๋วเองในเรื่องของโปรแกรมต่างๆ ตี้เอามาใจ๊ในก๋านออกอากาศ ออกอากาศอย่างปัจจุบันเนี่ย โอ้ โปรแกรมอะหยังดีก็เอามาศึกษา เอามาฮ่ำมาเฮียน โปรแกรมตังออกอากาศรายก๋านสดก็ดี ตังไลฟ์สดก็ดี สมัยก่อนนี้บ่มี ศรัทธา แต่ว่าสมัยนี้มีแล้วก็ต้องเป๋นคนตี้เก่งเทคโนโลยีในก๋านสื่อสารลักษณะอย่างนี้พอสมควรเถิงจะทำได้ โอ้ ต้านอาจ๋ารย์ ต้านพระครูเปิ้นก็พยายามไขว่คว้าสนใจ๋เข้าไปศึกษาในอินเทอร์เน็ต ในยูทูบ ในอะหยังต่างๆ จ๋นมีความฮู้ เรียกว่าเป๋นผู้เชี่ยวชาญในเรื่องของก๋านบริหารสถานีวิทยุ ขณะนี้ ณ เวลานี้ ปัจจุบันนี้ถือว่าวิทยุของวัดฝายหินเนาะ 104.50 เมกะเฮิรตซ์นี้ เป๋นวิทยุแนวหน้าของจังหวัดเจียงใหม่ เป๋นวิทยุตี้เป๋นสถานีตี้มีคุณภาพระดับต้นๆ ของจังหวัดเจียงใหม่ก็ว่าได้ ของภาคเหนือของเฮาก็ว่าได้ ศรัทธา แล้วตี้สำคัญสถานีวิทยุวัดฝายหินนี้ จะเป๋นแม่ข่ายในก๋านถ่ายทอดสดทุกครั้ง ตี้ครูบาอาจ๋ารย์ในเครือข่ายคลื่นสีขาวของเฮา ไปทำกิจกรรมสำคัญๆ ในสถานตี้ต่างๆ ไม่ว่าจะไปบวชป่า บ่ว่าจะไปทำกิจกรรมตี้เป๋นประโยชน์ต่อสังคม อย่างตี้เฮาไปร่วมงานกั๋นตี้ม่อนพระศรีสองเมือง ไปสร้างพระธาตุเจดีย์ ไปปรับปรุงศาลาพระเจ้าศรีสองเมือง ในตี้ผ่านมาตั้งแต่ปี๋ก่อนจ๋นเถิงปี๋นี้ตี้ผ่านมาเฉลิมฉลองสมโภชเสร็จไปแล้ว ไปถ่ายทอดสี่ห้าครั้ง ศรัทธา ก็โดยความเอื้อเฟื้อเอื้ออารีดูแลจากต้านพระครูสมุห์ วิศวัตร วรกิจโจ นับว่าต้านพระครูเป๋นผู้ตี้มีคุณูปการต่อก๋านเผยแผ่พระพุทธศาสนา โดยเฉพาะต่อคณะทำงานครูบาอาจ๋ารย์ในเครือข่ายคลื่นสีขาวของเฮา นักหนาปะป้าน ศรัทธา บ่ฮู้ จะยกกำใดตี้มาจะขอบคุณ แล้วก็บอกหื้อศรัทธาตังหลายได้ฮับทราบเถิงคุณงามความดีตี้ต้านอาจ๋ารย์เปิ้นทำกับเครือข่ายของเฮา ก๋านทำงานอยู่เบื้องหลังต้องมีใจ๋ฮัก ต้องมีใจ๋ศรัทธา ต้องมีความอดทน ต้องมีความเสียสละทุกอย่างศรัทธา อาตมาเองได้เกยบอกศรัทธาญาติโยม แล้วก็ต้านพระครูอภิวัฒนวิกรมก็เกยอู้เนาะ ผ่านตางรายก๋านเนี่ยว่า คนตี้อยู่เบื้องหลัง บ่ใจ้ว่า โอ้ อันอยู่สุขสบาย เฮาหมู่เฮาตังหลายออกอากาศอยู่หน้าไมค์นี่ก็มีข้อมูล มีความฮู้ มีอะหยังต่างๆ ก็มาอู้มาจ๋า มาจัดรายก๋าน มาเผยแผ่หื้อศรัทธาญาติโยมนั่งอู้ไปต๋ามข้อมูลตี้เฮามีอยู่ ส่วนคนตี้ทำหน้าตี้หนักตี้สุดก็คือคนตี้ควบคุมรายก๋าน หรือว่ามอนิเตอร์อยู่ตังหลัง อยู่ตังสถานี ต้องคอยผ่อว่า อย่างต๋อนเนี้ย ขณะตี้อาตมาออกอากาศเนี่ย ออกอากาศไปบ่ฮู้กี่สถานี คนตี้มอนิเตอร์ก็จะต้องคอยผ่อว่า โอ้ สถานีนี้สัญญาณเป๋นจาใดพ่อง สัญญาณหลุดไปก่อ ก็ต้องเข้าไปฟังสถานีโล ผ่อถ้าไฟเขียวมันบ่ขึ้น มันเป๋นไฟแดงมับๆ แสดงว่าสถานีมีปัญหา ก็ต้องโทรเช็ค โทรเข้าไปควบคุม เข้าไปดูแล เข้าไปติดต๋าม ปล่อยบ่ได้แม้แต่วินาทีเดียวศรัทธา ถ้าอยากหื้อสถานีของเปิ้นมีคุณภาพ ต้านอาจ๋ารย์ ต้านพระครูสมุ วิศวัตร วรกิจโจ เนี่ย โอ้ เป๋นคนตี้นอนหลับ อาตมาว่า 4 ชั่วโมงจะเถิงก่อในแต่ละวัน ไปหันทำงาน โดยเฉพาะช่วงบ่าแลง ตั้งแต่หัวค่ำเถิงช่วงดึกเนี่ย มอนิเตอร์ควบคุมดูแลอยู่ แล้วเวลาว่างก็ทำนู่นทำนี่ กิจกรรมต่างๆ ต๋อนก๋างวันก็เช่นเดียวกั๋น งานหลักของต้านอาจ๋ารย์ก็คือดูแลสถานีวิทยุ โดยความฮักนะ โดยความสมัครใจ๋ โดยความฮัก โดยความศรัทธา โดยความเต็มใจ๋ โดยความอดทน โดยความเสียสละ บ่มีเรื่องอื่นเลย เพราะว่าสถานีวิทยุตี้เปิ้นทำหั้นน่ะ บ่ได้มีก้าจ้างรางวัล บ่ได้มี ออกอากาศไปแล้วบ่ได้มีเงินเดือนกิ๋นศรัทธา มีแต่จะเสี้ยงนะ เสี้ยงอะหยังพ่อง โอ้ อันนั้นลุ อันนี้ลุ เอาแหมแล้วอาจ๋ารย์ อันนั้นเสียเน่อ แอมป์ตั๋วนี้เสียเน่อ เปลี่ยนแอมป์ เปลี่ยนมาไปซ่อมไปหยัง เสี้ยงทีละสี่ห้าหมื่น ใจ๊เงินส่วนตั๋วไปนัก ก็ถือว่าเป๋นผู้ตี้มีความเสียสละ ตี้เป๋นผู้ตี้มีความอดทน เป๋นผู้ตี้มีความตั้งใจ๋แต๊ในก๋านเผยแผ่ ณ วันนี้ต้านอาจ๋ารย์ได้สูญเสียบุคคลอันเป๋นตี้ฮักไป คือโยมแม่ของเปิ้น อาตมาบ่แน่ใจ๋ว่าปี๋ใหม่ปี๋นี้ ต้านอาจ๋ารย์ได้มาแอ่วหาโยมแม่ แอ่วหาโยมป้อก่อ เพราะวันก่อนตี้อู้กั๋นตี้อาตมาไปพักตี้วัดฝายหินตี้เจียงใหม่นั้น ต้านอาจ๋ารย์ว่า อู้ ยังบ่ได้ไป ปี๋ใหม่นี้ยังบ่ได้ปะหน้ากั๋นกำเตื้ออี้นะ บ่ฮู้ว่าหลังจากนั้นต้านอาจ๋ารย์จะได้มาปบปะกับโยมแม่แล้วยัง ถ้าบ่ได้ปบปะเลยก็แสดงว่าตั้งแต่ปี๋ตี้ผ่านมานี่คงปบกั๋นได้บ่กี่ครั้ง ก็เนื่องจากว่าต้านอาจ๋ารย์เปิ้นมีภารกิจตี้จะต้องทำ กิจสงฆ์ตี้จะต้องทำ แล้วก็จะต้องดูแลสถานีวิทยุเป๋นหลัก เปิ้นก็เลยใส่ใจ๋ทุ่มเทไปในก๋านทำงานตรงนั้น ศรัทธาญาติโยม ถ้าอี่ป้ออี่แม่ตังหลายมีลูกเป๋นตุ๊เจ้า แล้วก็เป๋นผู้ปฏิบัติดีปฏิบัติชอบอย่างอี้ ต้านตังหลายก็คงจะภาคภูมิใจ๋ ภาคภูมิใจ๋แล้วมีความสุขตี้เวลาได้นึกเถิงลูกเถิงเต้า อาตมาเป๋นส่วนนึ่งของเครือข่ายคลื่นสีขาว ก็ขอเป๋นตั๋วแทนของพระสงฆ์องค์สังฆเจ้าครูบาอาจ๋ารย์ในเครือข่าย แล้วก็ขออนุญาตเป๋นตั๋วแทนของศรัทธาญาติโยม แสดงความเสียใจ๋ ร่วมไว้อาลัยต่อก๋านวายชนม์ของโยมแม่คำปัน สิทธิวงศ์ อายุ 83 ปี๋ โยมแม่ของต้านพระอาจ๋ารย์พระครูสมุ วิศวัตร วรกิจโจ ศรัทธาญาติโยม เฮาทำก๋านทำงานตวยกั๋น มีส่วนร่วมในก๋านเผยแผ่ โดยเฉพาะญาติโยมตังหลาย โอ้ มีโอกาสได้ฟังน้ำฟังธรรม วันใดตี้สถานีดับไป สถานีบ่ดี เฮาจะมีความฮู้สึกกระวนกระวาย บ่ม่วนอกบ่ม่วนใจ๋ โทรไปสถานี โทรไปหาครูบาอาจ๋ารย์ตี้จัดรายก๋าน จาใดสถานีบ่ดังแหมแล้ว จาใดมีก้าเพลง บ่ได้ยินธรรมะแหมแล้ว อี่แม่จะเยียะจาใดดี อี่แม่บ่ม่วนแล้ว ศรัทธาญาติโยม ผู้ตี้อยู่เบื้องหลัง ต้านนั้นคือต้านพระครูอภิวัตร แล้วก็ต้านพระครูสมุ วิสุวัฒน์ วรกิจโจ ผู้ตี้เวลาไฟดับก็ดี เวลาสถานีหยุดก็ดี ในเครือข่ายคลื่นสีขาวของเฮา สองคนนี้จะเดือดร้อนนักตี้สุด จะจ๋ำเป๋น หรือว่าจะต้องจัดก๋านแก้ไขปัญหาหื้อเร็วตี้สุด ณ วันนี้ ครูบาอาจ๋ารย์ของเฮาผู้ตี้ดูแลหื้อเฮาตังหลายมีความสุข เปิ้นประสบก๋านพลัดพรากจากผู้เป๋นตี้ฮัก คือโยมแม่ของเปิ้นได้เสียชีวิตจากไป ในฐานะตี้หมู่เฮาเจ้าข้าตังหลาย ส่วนนึ่งเป๋นลูกศิษย์ลูกหาของต้านอาจ๋ารย์ ส่วนนึ่งเป๋นเปื้อนร่วมก๋านร่วมงาน แล้วส่วนนึ่งได้รับประโยชน์จากก๋านตี้เฮาได้มีครูบาอาจ๋ารย์ตี้มีจิตใจ๋เสียสละอย่างอี้ ก๋านตี้เป๋นเปื้อนกั๋น ก๋านตี้เป๋นกัลยาณมิตรต่อกั๋น ศรัทธาญาติโยม เวลาเปื้อนตุ๊กข์ เฮาก็ตุ๊กข์ตวยเปื้อน เวลาเปื้อนสุข เฮาก็สุขตวยเปื้อน เวลาเปื้อนมีปัญหาต้องก๋านความจ้วยเหลือ เปื้อนตี้ดีก็ควรจะต้องจ้วยเหลือซึ่งกั๋นและกั๋น ก๋านงานศพเนาะ เป๋นสิ่งตี้ทุกคน เป๋นงานตี้คนตังหลายบ่ฮู้ล่วงหน้า บ่มีก๋านเตรียมก๋าน เปิ้นต๋ายตั้งแต่วันตี้ 10 มาศรัทธา แล้วก็จะทำก๋านฌาปนกิจวันตี้ 14 เพราะฉะนั้นเวลาตี้ในก๋านบำเพ็ญกุศลศพก็พอดีพองาม วันตี้ 10 เถิงวันตี้ 13 ก็ 4 คืนเนาะ แล้ววันตี้ 14 ก็ฌาปนกิจตี้บ้านปงใต้หั้น อาตมาออกรายก๋านตี้จังหวัดลำปางก็ได้อู้จ๋าผ่านรายก๋านไปทุกวันทุกวัน ออกอากาศวันก่อนตะวานี้ก็ได้มีโอกาสจัดรายก๋านแตนครูบาอาจ๋ารย์ต้านพระครูอภิวัฒนวิกรมเช่นเดียวกั๋น ก็ได้แจ้งไปในเครือข่าย แล้วก็ต๋อนเจ๊า ต๋อนบ่ายเนาะ ต๋อนบ่าย บ่ายโมงเถิงบ่าย 2 โมง เถิงบ่าย 3 โมงก็ได้จัดรายก๋านออกไปตางเมืองฝาง ตางวัดฝายหิน ตางเจียงใหม่ ก็ได้แจ้งออกไปในสถานีว่า โอ้ ต้านอาจ๋ารย์ฝากประชาสัมพันธ์มา วันนี้ต้านอาจ๋ารย์บ่ได้อยู่ตี้วัดตี้วาเน่อ ศรัทธาญาติโยม ใผจะไปหาตี้หั้นก็คงบ่ปบบ่ปะ ต๋อนนี้โยมมารดาโยมแม่ของต้านอาจ๋ารย์พระครูสมุห์วิสุวัฒน์ได้เสียชีวิตไป ต้านอาจ๋ารย์ได้ไปกลับไปตี้บ้านตี้จอง ไปอำนวยก๋าน ไปดูแลงานศพของโยมแม่เปิ้น ศรัทธาญาติโยมตังหลายจะร่วมสมทบร่วมด้วยจ้วยกั๋น ร่วมบุญร่วมกุศลกับงานศพโยมแม่ ตะวานี้อาตมาบ่มี บ่ได้เบอร์ บ่ได้เลขตี้บัญชีของอาจ๋ารย์กำเตื้อ ก็เลยว่า เออ ถ้าใผตี้บ่ฮอมนักฮอมหนาหยัง ประมาณ 100 200 อย่างหมู่นี้ก็โทรมาหาตี้อาตมาก็ได้ อาตมาก็จะเป๋นภาระหื้อ ฮอม 100 200 จะโอนมาตี้อาตมาก็ได้ ปะกั๋นบ่ได้ก็ใส่ซองไว้หั้นก็ได้ บ่เป๋นหยังอี้เนาะ ก็ประกาศประชาสัมพันธ์ได้ไป ก็ปรากฏว่ามีศรัทธาญาติโยมได้โทรเข้ามาในรายก๋านก็ดี ได้มาแจ้งหลังจากออกรายก๋านก็ดี ก็แจ้งหื้อทราบว่า โอ้ อี่แม่ขอร่วมบุญตวยจิ่มเน่ออี้เนาะ ซึ่งในนึ่งในนั้นก็มีแม่ยายเพ็ญ แม่ยายเพ็ญ วัดพระแก้วดอนเต้า สุชาดาราม แม่ยายเพ็ญนี่ฮอมมา 500 บาท แล้วก็แม่ยายเหลิมฮอมมาแหม 100 บาท โยมแม่ยิ่ง วงศ์แก้ว ฮอมมาแหม 200 บาท แล้วก็ผู้บ่ประสงค์ออกนามร่วมกับแม่ยิ่งมาแหม 20 บาท ก็เป๋น 220 แล้วแม่อ้อย เจดีย์ซาว แม่อ้อยหรือว่าแม่สำราญ มโหฬาร อี่แม่ฮอมมาแหม 200 บาท แม่คำมี ทาจุม บ้านแม่กง ฮอมมาแหม 100 บาท แม่น้อย อุตุดี ฮอมมาร่วมกั๋น 200 บาท แม่น้อย ท่าโทก ฮอมมา 100 บาท แม่สุมาลี โยมแม่สุมาลี ฮอมมา 100 บาท โยมแม่วันนี เครือคำหล่อ ฮอมมา 200 บาท น้องคำสุข โยธิน บุญเกิด ฮอมมา 100 บาท น้องสุข ใจยามี บ้านด่านสันดอนแก้ว 100 บาท แม่จินดา ใจยามี บ้านด่านสันดอนแก้ว แหม 100 บาท ป้อจรัญ อินน้อย อดีตผู้ใหญ่บ้านบ้านผาแมว ฮอมมา 200 บาท แม่สมบูรณ์ วงศ์แสน แหม 100 บาทเนาะ แล้วก็มีปี้น้องตังสารภี ตะวาก็ใจ๊บริก๋านตังเพ เปิ้นโอนตังมาแล้วศรัทธา 200 บาท แล้วก็มีญาติโยมตี้จังหวัดลำปางของเฮาเนาะ จังหวัดลำปางของเฮา ปี้น้องตังเกาะคา ตะวานี้ก็โทรมาหาเนาะ แม่เจริญปอน แม่ดารา แม่ดาราฮอมมา แม่ดาราก็ฮอมมา แม่ดาราฮอมมาแหม 200 บาท แม่ดาราฮอมมาแหม 200 บาท อันนี้มีป้อหลวงจรัญเนาะ ประกาศไปแล้วตะกี้เนาะ แม่ดารา แม่จันเพ็ญ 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 ชัยลอมเนาะ บ้านนันทาราม ชัยสถานสารภี ฮอมมาแหม 200 บาท วันนี้อาจ๋ารย์ อาตมาลงรายละเอียดเรียบร้อยแล้ว เอาหลักฐานก๋านโอนทั้งหมดไปหื้อ จะไปหื้อท่านอาจ๋ารย์ดู แล้วก็จะมอบปัจจัยตี้ศรัทธาญาติโยมฮอมมาพร้อมกับของตั๋วเก่า หื้อกับท่านอาจ๋ารย์ไป รวมกับเครือข่าย เครือข่ายคลื่นสีขาวเพื่อชาวประชาศรัทธา แล้วก็ตังวันนี้ก็จะมีปี้น้องนักจัดรายก๋านร่วมกั๋นตี้สถานีวิทยุวัดฝายหิน ก็คือธรรมะคลายเครียด ก็ร่วมเป๋นเจ้าภาพตวย ก็มีส่วนนึ่งเนาะ ตี้อาตมาประกาศไปก็บอกว่าถ้าปี้น้องตี้ฟังอยู่ตังคลื่นวัดฝายหิน แล้วก็เป๋นแฟนรายก๋านธรรมะคลายเครียด ก็ติดต่อไปตี้โยมปี้พิสมัยเลย ร่วมกั๋นตรงนั้นก็ได้ จะได้สะดวก แล้วก็รวบรวมกั๋นมา จะได้เป๋นเงินก้อนในฐานะของในกลุ่มของธรรมะคลายเครียดไปเลย อีกท่านนึ่งเนาะ ศรัทธาญาติโยมครอบครัวรินพล บ้านลำปางก๋างเนาะ ร่วมบุญมา นางทวารัตน์ รินพล นางทวารัตน์ รินพล ร่วมบุญมาแหม 200 บาท อันนี้ก็จะได้นำส่งหื้อต้านอาจ๋ารย์ วันนี้ ต๋อนนี้ศรัทธาญาติโยมตี้ฟังรายก๋านอยู่เนาะ ใผตี้อยากจะร่วมบุญตวยกั๋น ในก๋านตี้จะเป๋นเจ้าภาพงานศพของต้านอาจ๋ารย์ ร่วมไว้อาลัยคนละเต้าใดก็ได้ ศรัทธาแจ้งมาตี้ต้านอาตมาเนาะ แล้วก็ตังปี้น้องเมืองฝาง ปี้น้องเมืองฝาง โยมแม่บัวพัด กุหลัน อันนะ ผ่านมาตังโยมแม่จงดีเนาะ โยมแม่บัวพัด กุหลัน 100 บาท โยมแม่แดง วัฒนาพร กิตติกุล แหม 100 บาท โยมแม่จันทร์ศรี สุขา แหม 50 บาท แล้วก็โยมแม่จงดี เชื้อกันทา 250 บาท ดูแล้วก็ในทีมนี้จะมีอยู่ 500 บาทแล้วตี้เมืองฝางเนาะ ปี้น้องตี้เมืองฝาง ถ้าฟังอยู่ต๋อนนี้เนาะ แจ้งมาเพิ่มเติมมา โอ้ โยมแม่มาพอดี เจริญปอนโยมแม่ เจ้า เจ้าแม่ แม่เขาก็ขอร่วมฮอมตวยเน่อ เดี๋ยว เจ้าแม่ บอกรายจื้อเปิ้นออกอากาศไปได้ดี ไปได้ฮู้เนาะ ว่าเฮามอบเงินละ เจ้า อี่แม่บอกเลย แม่บัวพัด อุลัน ต้นซ่าน เมืองฝาง 100 บาท เจ้า แม่แดง วัฒนาพร กิตติกุล โลตัสฝาง 100 บาท สาธุ แม่จันทร์ศรี สุขา แจ่งหัวลิน 50 บาท สาธุแม่ แม่จงดี เชื้อกันทา 250 บาท เจ้า รวมกั๋นได้ 500 นะเจ้า โอ้ สาธุ สาธุ มีเพิ่มเติมแหมก็ส่งมาได้ เดี๋ยวขวายนี่แม่จะส่งหื้อต้านเนาะ เจ้าแม่ เออ ปี้น้องเมืองฝางเนาะ ขวายๆ นี่อี่แม่จะส่ง เจ้า เข้าบัญชีของต้านอาจ๋ารย์วิศวัตรเลยเนาะแม่เนาะ อ๋อ ส่งวิศวัตรเลยเนาะ แล้วส่งสลิปหื้อต้านเนาะ ใจ้ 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 เจ้าแม่ ส่งสลิปมาตี้เฮานี่ก็ได้ เออ ปี้น้องตางเมืองฝางเนาะ ขอบคุณอี่แม่ ขอบคุณโยมแม่จงดี เชื้อกันทา เจ้า กราบไหว้สานะเจ้า เจ้า โอ้ เป๋นสะพานบุญหื้อปี้น้องเมืองฝางได้รับความสะดวกสบาย บุญนักบุญหนาแต๊นะอี่แม่นะ ถ้าบ่มีโยมแม่นี่ก็ลำบากเนาะ ศรัทธาคนเฒ่าคนแก่ ตั้งแต่เปิ้นโอนเงินบ่าจ่าง เปิ้นจะฮอมตี้ ถือถ้าฮอมเป๋นซองเป๋นอย่างนี้เปิ้นได้กะสะดวกกะ แต่ว่าโอนเงินกะอย่างกานี่เปิ้นจะลำบาก ก็ได้โยมแม่จงดีเนี่ยจ้วยดูแลผ่อกอยหื้อตรงนี้ ปี้น้องตางใดก็แล้วแต่เนาะ ตี้ฟังรายก๋านอยู่แล้วก็ได้รับรู้รับทราบว่า งานนี้เป๋นงานตี้ครูบาอาจ๋ารย์ในเครือข่ายคลื่นสีขาวเฮาจะไปร่วมบุญด้วยกั๋น ศรัทธาญาติโยมจะร่วมกั๋นฮ้ายกั๋นฮอม ร่วมมาเป๋นกลุ่มเป๋นคณะก็ได้ ถ้าใผอยากจะได้เลขตี้บัญชี ถ้าบ่มีไลน์เนาะ ถ้ามีไลน์ก็ดูในไลน์กลุ่มของเครือข่ายคลื่นสีขาว แล้วก็ไลน์กลุ่มของนักจัดรายก๋านวิทยุก็ได้นะ ตี้เฮาเป๋นกลุ่มกั๋นอยู่ ต้านอาจ๋ารย์เปิ้นได้ส่งเลขตี้บัญชีของต้านพระครูสมุห์วิศวัตร วรกิจโจ ลงไปแล้วเนาะ เลขตี้บัญชี 5210340228 5210340228 เนาะ ต้านพระครูวิศวัตร วรกิจโจ สาขาธนาคารกรุงไทย สาขาถนนสุเทพ นะ ศรัทธาญาติโยมโทรมาหลังไมค์ก็ได้ อาตมาจะบอกหื้อเนาะ แล้วใผอยากจะร่วมสมทบทุนร่วมบุญแหม ปี้น้องเมืองฝางก็ถ้าจะตันอยู่ต๋อนเจ๊านี้ ถ้าใผอยากจะร่วมบุญ จะโทรไปหาตี้อี่แม่หั้นก็ได้ หรือว่าแม่จงดีก็ได้ หรือว่าจะโทรมาตี้อาตมาเพ่ก็ได้เนาะ ก็จะบริการเป๋นสะพานบุญหื้อ ร่วมด้วยจ้วยกั๋น บางครั้งบางคนอยากทำบุญ เออ แม่เยียะใดดีอี้นะ บ่ต้องกึ๊ดนัก โทรมา เฮาจะดำเนินก๋าน จะจัดก๋านหื้อ ใผตี้โอนบ่จ่างบ่เป๋นหยัง แจ้งมาก่อน ถ้าบ่นักบ่หนา ส่วนใหญ่ก็บ่นักบ่หนาหยังเนาะ เฮาฮอมคน 100 200 อาตมาก็จะสำรองไปหื้ออี่ป้ออี่แม่ก่อน แล้วก็จดไว้หั้น ปะกั๋นบ่ได้ก็หื้อก็ได้ หรือว่าถ้าโอนได้ก็โอนมาก็ได้ บ่เป๋นหยังเนาะ เอาละ ต๋อนนี้ก็แบ่งเวลาหื้อศรัทธาอี่ป้ออี่แม่ได้โทรเข้ามาอู้มาเอ่ย มาอู้มาจ๋า แสดงไว้อาลัยต่อก๋านเสียชีวิตจากไปของครอบครัวนะ ของโยมป้ออินผ่อง เกี่ยงธรรมา โยมป้อของท่านผู้ใหญ่รุด เกี่ยงธรรมา บ้านนาเหลืองนอก อำเภอเวียงสา จังหวัดน่าน เจ้าของสถานีวิทยุกระจายเสียงสีคำเรดิโอ แล้วก็โยมแม่คำปัน สิทธิวงศ์ ศรัทธาญาติโยมตังหลาย โอ้ เจริญปอน อี่แม่ ตะวาอี่แม่บอกแล้วกำจ๊า อันยายบ่ค่อยสบาย แต่ยายไปบ่ได้ดอก ยายทำบุญตวย ฝากเอาหื้อยาย 200 นะเจ้า เจ้า แม่ศรีนวล เทียนสาร แม่ศรีนวล เจ้า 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 ฝากเอาหื้อยายก่อนเน่อ ได้อี่แม่ อี่แม่บ่สบายแหละ โอ้ ดูแลตั๋วเองเน่อ เป๋นอ่อนขาอ่อนนะ แต่ว่า โอ้ ป้าเปิ้นโทรมาว่าไปก่อน ยายก็คือบอกว่ายายขาอ่อน เออ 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 เจ้า เจ้า แล้วยายจะฝากตี้อัน ทำบุญตี้อันบวชอะ เจ้าแม่ เดี๋ยวนี้ได้ก่อ ได้ อี่แม่จะเอาเต้าใด 500 เจ้า เจ้า โอเค เดี๋ยวเฮาสำรองหื้อก่อนเน่อแม่เน่อ บ่เป๋นหยังเน่อ เจ้า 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 สาธุ แล้วยายยังมีเวลาไปโอนได้หลาย บ่เป๋นหยัง บ่เป๋นหยัง ยายก็จะโอนหื้อวันใดบ่ฮู้เนาะ เป๋นหยังแม่ เป๋นหยัง เจ้า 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 แม่ แม่หยัง สาธุ เจ้า สาธุ แม่ศรีนวล เทียนสาร แล้วก็มีญาติโยมสายของแม่ศรีนวล เทียนสารเนี่ย แม่หยังก็อินยาศรีนะ โยมแม่จะไปตวย จะไปงานศพปุ้นอี้นะ โยมแม่เปิ้นฮู้ ถ้าจะฮู้ตี้ฮู้ตาง ถ้าบ่ฮู้จาใดก็โทรถามเฮาก็ได้เน่อ แต่ว่าเปิ้นโทรมา แม่นามสกุลอินยาศรีอี้นะ ถ้าจะแม่นกะ ศรัทธาญาติโยมฟัง แม่น้อยอินยาศรีเนาะ แม่น้อยอินยาศรี อี่แม่ว่า โอ้ อี่แม่ก็จะไปก่อนเน่องานศพของต้านพระครู วันนี้ถ้าศรัทธาญาติโยมไปก็จะได้ปะครูบาอาจ๋ารย์ในเครือข่ายเน่อ ต้านพระครูอภิวัฒนวิกรมก็จะไป แล้ววันตี้ 13 ต้านพระครูจะไปเตสน์ ศรัทธา เจริญปอนโยมแม่ แม่สุแก้ว อันเดียวต้านโยมขวนขวายแม่จะอันฮ่วมทำบุญอันศพของอันแม่ต้านพระครูเนาะเจ้า อ๋อ เจ้าแม่ เดี๋ยวแม่ส่งอันแนวของต้านเนาะ ได้ อี่แม่ ได้ ได้ เจ้า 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 ตี้แม่ไปติดของต้านอันตุ๊ลุงน้องว่ะ อ๋อ โทรไปผิดล่ะ โทรผิดไปเจ้า อ๋อ เจ้า ขวนขวายก่อนนะเจ้า เจ้า ได้ อี่แม่ ได้ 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 อันถ้าสมมุติว่าถ้ามันถึงแล้วต้านโทรหาแม่กำเน่อเจ้า เจ้า อี่แม่จะโอนมาเต้าใด เดี๋ยวเฮาจะจดไว้ก่อน 200 เจ้า 200 เนาะ เออ เจ้าแม่ เจ้า ขอบคุณเน่อ อันจะบ่ได้ฟังอันคลื่นสีขาวละ ใจ้ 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 ถ้าบ่มีเปิ้นก็ โอ้ หนักหนาเน่อแม่เน่อ ถ้าบ่มีเปิ้นเฮาบ่ได้ฟัง โอ้ เจ้า เจ้า สาธุ บุญฮักษาแม่เน่อ เจ้า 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 เออ อันนี้เนาะ คนเฮาก็อยู่ตวยกั๋น เปิ้งปาอาศัยกั๋น น้ำเปิ้งเรือ เสือเปิ้งป่า ศรัทธาตังหลาย 1510 จากไหนอี่แม่ เจริญปอน เสียงขาดๆ หายๆ เน่อ 1510 จากตางใด ได้ยินแล้วยัง ดอยสะเก็ดเจ้า อ๋อ ดอยสะเก็ด อี่แม่จื้อหยัง แม่จื้อมณี แม่มณีเจ้า เจ้า นามสกุล ถมมา ถมมาล่ะ ถมมา ถมเนาะ ถอถุง มอม้าเนี่ยนะ เจ้า มอม้า ถมมา เจ้า เออ ถมมา เจ้า เจ้า อี่แม่โทรมาหื้อกำลังใจ๋ ก็ว่าจะร่วมบุญกับต้านอาจ๋ารย์ จะขอร่วมทำบุญ เต้าใด 200 เจ้า 200 เนาะ เจ้า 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 อนุโมทนาบุญเน่อแม่เน่อ เจ้า เจ้า แล้วก็โอนหื้อแม่ แม่จะโอนหื้อเน่อ เจ้า อี่แม่มีเลขตี้เฮาแล้วเนาะ โอนหื้อปันไดหัว เออ บ่เป๋นหยัง อี่แม่มีเบอร์บัญชีแล้วยัง มีแล้วยัง เลขบัญชี เนี่ยเนาะ มีแล้วยัง 521 อะ 521 แหละ ถ้า 521 นี่ เจ้า 521 034 เจ้า เจ้า ว่าไป 0228 022 เจ้า เจ้า ศูนย์ กรุงไทยอะ กรุงไทยเนาะ ของท่านอาจ๋ารย์ เจ้า พระครูวิสุวัฒน์ วรกิจโจ เน่อ อี่แม่โอนเข้าบัญชีเลยเน่อ โอนเข้าบัญชีท่านอาจ๋ารย์เลยเนาะ อี่แม่ดอยสะเก็ด พระครู เจ้า เจ้า เจริญปอน อนุโมทนาบุญกับแม่เน่อ เจริญปอน เจ้า เออ อี่แม่จากดอยสะเก็ด จะโอนเข้าบัญชีท่านพระครูดี เจริญปอน อี่แม่ เจ้า ไหว้สาเจ้าท่านมหา เจ้าแม่ ว่าใดจ๊ะ อัน แม่ติงแม่เสาวลักษณ์ร่วมทำบุญไปเน่อ แม่ศรีธร แม่เสาวลักษณ์ล่ะ เจ้า เจ้า คนละ 100 บาท แม่เสาวลักษณ์นามสกุลหยังก่อแม่ อภิวงศ์เจ้า อภิวงศ์ เจ้า สองคน คนละ 200 หรือว่า คน เจ้า คนร้อยเจ้า อ๋อ คนร้อยเนาะ อ๋อ คนร้อย อี่แม่ เจ้า 100 แล้วก็แม่จะโอนเข้าบัญชีของท่านเน่อ ได้ ได้ แม่ศรีธร เจ้า ลำบึดจะออกไปโอนหื้อเจ้า เจ้า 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 เดี๋ยวเฮาจะสำรองจ่ายหื้อแม่ก่อนเน่อ เจ้า เจ้า สาธุ สาธุ ไหว้สาเจ้า บุญฮักษาอี่แม่ เจ้า เจริญปอนโยมแม่คำนวณ โอ้ อี่แม่สบายดี เจ้า กราบไหว้สาพระเจ้า เจ้าแม่จ๋า แม่จะบอกท่าน อันห้ามพ่อแม่ได้ก่อ ได้ก่ะ แม่คำนวณ เจ้า เจ้า ถ้าเป๋นอย่างว่าอัน อยู่ยังทัน อยู่ยังตรงๆ นี่แม่ก็ต้องไปตวยอะ เออ นะก่ะ เว้นยัง แม่ มันจะตั้งทันเนาะ เจ้าแม่ อี่แม่นามสกุลแต๊ อี่แม่จื้อหยัง นามสกุลหยังก่อ กำลังแข็งเจ้า กำลังแข็งเจ้า กำลังแข็ง อี่แม่จะฮอมเต้าใด แม่จะฮอม 200 เจ้า เจ้า ได้เลยเน่อ เดี๋ยวเฮาจะฮอมหื้อ ปุ้นน่ะนะ ก็ปะกั๋นได้หมด แม่จะไปปุ้นหมด ไปอันแม่หมอกก็จะได้หมด นี่ก็จะได้หมด เป๋นหยัง เป๋นหยัง ปะกั๋นบ่ได้ก็ได้ อี่แม่เน่อ เจ้า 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 สาธุนะแม่นะ เจ้า แม่ก็ขออันนี้ วิญญาณของคุณแม่ของท่านพระครูนี่จงไปสู่สุคติภพภูมิตี้ดีเน่อเจ้า เจ้า ท่านทั้งสองท่านเลย ตึงโยมป้อของ สีคำเรดิโอ ทางเมืองน่าน เจ้า ผู้ใหญ่รุดเนาะ เจ้า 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 สาธุ เจ้า ขอบคุณอี่แม่นักๆ เจ้า เจริญปอน เจ้า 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 เจริญปอนโยมแม่ แม่ลายผับเตจ๊ะ เจ้าแม่ เจ้า แม่ลายผับเตจ๊ะ แม่ฮอมเต้าใด 50 บาทนะ บอกหื้อท่านบอกว่าเนาะ อ๋อ อ๋อ เจ้า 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 แล้วก็หื้อท่านเอาก่อน แล้วเนี่ยมาเอา ท่านมาเอาตี้ไหนนะ เจ้าแม่ ได้ก่ะ ได้ก่ะ เจ้า ท่านจะมาวันตี้ 18 อย่า จะไป 18 แม่ เดี๋ยวมาเอาตี้แม่เน่อ เจ้าแม่ สาธุ สาธุ แม่ อันท่านเอาหื้อแม่ก่อนเน่อ เจ้า ได้เลยแม่ เอาละเน่อ แม่คนบ่จ้าง แม่ไปไหนก็บ่จ้าง บ่เป๋นหยัง บ่เป๋นหยัง แม่บ่จ้าง เจ้า เจ้า โอเค เจ้า สาธุ สาธุ เจริญปอน อี่แม่เพิ่มกา เจ้า แม่นิพามูลเทียนแถม 100 บาทเน่อ เจ้า แม่นิพามูลเทียน มูลเทียน ม่อนปิ่นฝาง 100 บาท 100 บาท เป๋น 600 แล้วเนาะ เจ้า 600 แล้ว โอ้ เก่ง อี่แม่ได้ไปกลับไปหาหลานแล้วยัง จะเดินทางวันพูกแล้วนะ โอ้ เดินทางปลอดภัยเน่อ อี่แม่ บอกอี่ป้อนะ กึ๊ดเติงหาป้อ กึ๊ดเติงหาเน่อ เจ้า แล้วไปปุ้นก็บ่ได้ฟังก่ะ ได้ฟังกับมือถือเนี่ยก่ะเจ้า อ๋อ อี่แม่ส่งลิงก์มาหื้อเฮา ยำลอลิงก์เมืองฝางเฮามีกำเต๊อะ อ๋อ ก่ะ เจ้า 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 สาธุแม่ สาธุแม่ เอายำบ้านตึงสองหลังเลยก่ะ เก็บหนึ่งยังหนึ่ง เอ้ย อินดูอะ สาธุ เจ้า สาธุ เจ้า สาธุแม่ ขอบคุณแม่เน่อ เจ้า เจริญปอนโยมปี้ โยมปี้พิสมัยปี้เจ้า เจ้า นมัสการเจ้า เจ้าปี้ โอ้ ฟังแล้วก็ดีใจ๋ อ๋อ เจ้าปี้ ดีใจ๋ตี้คนมาร่วมทำบุญ เจ้า เลยเจ้า เจ้า เดี๋ยวหลังไมค์แหมนักอยู่ปี้ บางพ่องก็แฮ่หลังไมค์ เจ้า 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 เออ เจ้า โยมปี้ เจ้า 200 บาท โอ้ เจ้า เจ้า เจ้าปี้ เออ เจ้า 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 ก็เถิงบ่าแลงปู๊นนะ อ่ะ ใผจะฮอมมาธรรมะคลายเครียดทีมของเฮาเนาะ โทรมาหาปี้ได้ มีกะตั๋วเลขมาก็ได้เนาะ ถ้าเปิ้นโทรมาว่า เออ เต้าใด เต้าใด อ่ะ ต๋อนก๋างคืน ต๋อนตี้สวด เฮาออกอากาศต๋อนนั้นตวยโยมปี้ ออกอากาศต๋อนนั้นไป เออ ใผจะฮอมหลังจบรายก๋านก็ฮอมมาได้ อ่ะ ฮอมมาตางบัญชีของต้านพระครูก็ได้ สะดวกกว่า เนาะ ได้ก็หาอยู่ก็แล้วกั๋นเนาะ เจ้า ปี้มีความตั้งใจ๋ก็ฮอมกั๋นได้เนาะ ปี้ โยมปี้เฮาฮับสายแม่พวงผกากำเนาะ อ๋อ เจ้า เจริญปอนปี้ ขอบคุณอี่ปี้ ถ้าหลังไมค์โยมปี้ก็โทรมาได้เนาะ เจริญปอนโยมแม่พวงผกา แม่พวงผกาเจ้า เจ้าแม่เพิ่มแหมกา นพรัตน์เน่อ แม่น้อย แม่น้อยวัชรี เชี่ยวนพรัตน์ แม่น้อยวัชรี เชี่ยวนพรัตน์ นพรัตน์ เออ เนี่ย ออกรายก๋านเปิ้นก็ฮู้ก็ไล่กั๋นมาหั้น เออ นั่นกะ จะรอฟังเนาะ เจ้า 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 อี่แม่ เจ้า เจ้า อี่แม่ เดี๋ยวนี้ 700 แล้วเนาะ โอ้ 700 เจ้า เจ้า อี่แม่ อี่แม่บ่ต้องฟั่งโอนเตื้อก็ได้ บ่ต้องฟั่งเตื้อก็ได้ ก็แป๋งใจ๋หาเปิ้นไปแล้วแม่โอนวันใดก็แม่เอาแค่รายจื้อมาหื้อเฮาก่อน เออ เนาะ เนาะ ประกาศอนุโมทนา ใจ้ ใจ้ เพราะว่าเฮาจะมีโอกาสบ่บึดจะจัดรายก๋านสดอย่างอยู่ วิศวะไปตรงนะ ส่งสลิปหื้อต้าน ใจ้ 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 เฮาเอาเข้าบัญชีต้านอาจ๋ารย์หั้นเนาะ เฮามีตั๋วเลขมาก็จบแล้วแม่ เจ้า เจ้า สาธุ เจ้า นะ แม่มีนะ บัญชีอะ เจ้า สาธุ สาธุ ดีแล้ว โอ้ เจ้า ขอบคุณอี่แม่ ขอบคุณอี่แม่ คนก่ำลังฮู้แม่เฮย คนก่ำลังฮู้ สาธุ แม่พวงผกา เจริญปอนแม่ นมัสก๋านเจ้า เจ้าแม่ ต้านบ่ไปเมืองน่านกับเปิ้นกา อันก็อาจ๋ารย์เปิ้นหื้ออยู่ดูแลตางอัน ตางปงใต้นี่โยมแม่ วันนี้ก็ อ๋อ กะเดี๋ยวเสร็จบิณฑบาตมาก็จะไปตี้อันบ้านศพละ เพราะว่าจะมา จะตั้งเครื่องถ่ายทอดสดกั๋นอยู่วันนี้แม่ อ๋อ วันนี้เปิ้นถ่ายทอดสดกา เจ้า ถ่ายทอดสดวันนี้นะ แล้วก็ถ้าจะเถิงวันพูกว่าแม่ วันพูกก็ถ่ายอยู่ เปิ้นจะถ่ายกี่โมง พอรายก๋านช่วง ถ้าตั้งเครื่องแล้วต๋อนบ่าย ถ้าตั้งเครื่องแล้วก็อาจจะถ่ายอู้กั๋นไปเลยแม่ อ๋อ เจ้า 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 เปิ้นเดี๋ยวละอ่อนเปิดหื้อดูนี่ เจ้า แม่ แม่ ก๋ำลังใจ๋ต้านเน่อ ขอบคุณอี่แม่นะ ขอบคุณนักๆ เจ้า แม่พวงผกา เจ้าแม่ สาธุ สาธุ เจ้า โอ้ เวลาหมด หมดเวลา ถ้าใผจะโทรมาเน่อ ก็หลังไมค์เอาเนาะ หลังหมดเวลาแม่ โอ้ แม่นางคำอ้าย โอ้ อี่แม่ก็ฮอมมา ก็ยังฮู้ เดี๋ยวโทรกลับแม่เน่อ เอาละ ศรัทธาญาติโยม เวลาหมด หมดเวลา วันนี้ก็ขอหื้อทุกท่านทุกคนตี้ฟังรายก๋านอยู่ในขณะนี้มีแต่ความสุข มีแต่ความเจริญ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง เจริญปอน เป๋นมลทิน ชำระให้สิ้น ย่นยินเอาธรรมบรรเทา เกี่ยวไว้หิริโอตตัปปะ ให้ธรรมชนะ หลายสิ่งเคยโง่เขลา กายยังเป๋นคน จิตพ้นร้อนรนมัวเมา ละทิ้งใจ๋เก่า ใจ๋ใหม่เป๋นเทวดา เข้าเป๋นสหายกับเหล่าเทวะเทวัน จงคอยคุ้มกัน คุ้มครองผองภัยรักษา ทางโลกทางธรรม ชักนำดั่งจินตนา สติปัญญา มนุษย์เทโวส่องฉาย ปรารถนา จงเห็นผลสำเร็จ ใจ๋งามดังเพชร เหมือนดั่งที่มุ่งหมาย ทำชั่วไม่ขึ้น ทำบาปไม่ขึ้นไม่ไป ทำดีลื่นไหล ดังตั้งใจด้วยเทอญ ตา